హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నామండి. హరే కృష్ణ. సో ఈరోజు 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమంలో మనము రెండవ రోజు ఆ భగవద్గీత యథాతథంలోని రెండవ అధ్యాయమైనటువంటి గీతా సారము, దీనినే సాంఖ్య యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని ఈరోజు మనం చూడబోతున్నాము. మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण अंडी. సో ఇస్కాన్ మంగళూరు వారి ద్వారా అందించబడుతున్నటువంటి 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమము. సో ఈరోజు డే 2లో రెండవ అధ్యాయమైనటువంటి ఆ ద్వితీయ అధ్యాయము సాంఖ్య యోగము, దీనినే గీతా సారము అని కూడా పిలుస్తాము. అంటే భగవద్గీతలోని అన్ని అంశాలు కూడా ఈ అధ్యాయంలో పరిచయం చేయడం జరిగింది కనుక దీనిని గీతా సారము అని కూడా పిలుస్తూ ఉంటుంటారు. సో ఇక దీనిలో మనం ఈ అధ్యాయంలోనికి వెళ్లే ముందుగా నిన్న ఆ మొదటి అధ్యాయంలో మొదటగా ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా భగవద్గీత ప్రారంభమవుతుంది. ధృతరాష్ట్రుడు అడుగుతూ ఉంటాడు, తన వ్యక్తిగత కార్యదర్శి అయినటువంటి సంజయుడిని అడగడం జరుగుతుంది. ఓ సంజయ, నా కుమారులు పాండుకుమారులు ఆ కురుక్షేత్రంలో యుద్ధ సన్నద్ధులైన తర్వాత ఏం చేస్తున్నారు అని అడుగుతాడు. సో అప్పుడు ఆ సంజయుడు అక్కడ జరుగుతున్నటువంటి ఆ విషయాలని మొదటిగా దుర్యోధనుడు ఆ ఇరు సైన్యాల పరిశీలనను తన గురువైనటువంటి ద్రోణాచార్యుడితో మాట్లాడుతున్నటువంటి విషయాలని ఆయన చెప్పడం జరిగింది. ఆ తర్వాత ఇక యుద్ధ ప్రారంభ సూచికగా భీష్మ పితామహుడు తన యొక్క శంఖాన్ని పూరించడం జరిగింది. ఆ తర్వాత కౌరవుల తరపు నుండేటువంటి వారందరూ, ఆ తర్వాత పాండవుల తరపున మొదటిగా కృష్ణార్జునులు, ఆ తర్వాత భీముడు, ఇక ధర్మరాజు, నకుల సహదేవులు వారి తరపున యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కూడా శంఖాలను పూరిస్తారు. ఆ తర్వాత అర్జునుడు
తన యొక్క రథసారథిగా ఉన్నటువంటి ఆ కృష్ణ భగవానుల వారితో అంటాడు, నా రథాన్ని ఆ ఇరు సైన్యాల మధ్యలో నిలపండి, తద్వారా నేనెవరెవరితో యుద్ధం చేయవలసి ఉందో వారందరినీ ఒకసారి చూస్తాను అంటాడు. అలా పరిశీలించి చూసిన తర్వాత అర్జునుడు యొక్క మనస్సంతా కూడా వికలమవుతుంది. ఎందుకంటే అక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కూడా తన కుటుంబీకులే, తాతలు, తండ్రులు, మామలు, వారందరూ కూడా స్నేహితులు, కుమారులు, మనవళ్ళు అందరూ కూడా యుద్ధం చేయడానికి వచ్చారు. సో వారందరిని చూడగానే ఆ అర్జునుడిలో మోహం కలిగి తన వారు, బంధుమిత్రులు అనేటువంటి ఒక మమకారం ద్వారా, కారుణ్యం ద్వారా నేను యుద్ధం చేయలేనయ్యా, సో 3 లోకాలను నాకు ఇచ్చినా కానీ ఈ సాధారణమైనటువంటి ఈ భూలోకం కోసం నేను యుద్ధం చేయడం ఏంటి, నేను చేయలేను, వారందరిని చంపడము అంటే యుద్ధంలో అందరిని చంపుకోవడం అనేటువంటిది నాకు శ్రేయస్కరం అనిపించడం లేదు అనేటువంటి భావనతో ఆయన ఆ కృష్ణ భగవానుల వారికి చెప్పి తనలో కలిగినటువంటి ఆ స్ట్రెస్ వల్ల తనకు కలిగినటువంటి భావాలన్నిటినీ కూడా శరీరం ఎండిపోతుందని, రోమాంచితం అవుతుందని, మనసు నిలకడగా లేదు అని అవన్నీ చెప్పేసి తన చేతిలో ఉండేటువంటి గాంధీవము జారిపోతూ ఉంది అని, సో ఆ ధనుర్బాణాలన్నీ కూడా పక్కన పెట్టి ఆ రథంలో కూర్చుండిపోయాడయ్యా అంటూ సంజయుడు ధృతరాష్ట్రుడితో నిన్నటి చివరి అంటే ఆ 46వ శ్లోకంలో చెప్తాడు. రణరంగంలో అర్జునుడు ఆ విధంగా పలికి తన ధనుర్బాణాలను పక్కన పడవేసి దుఃఖంచే మనసు ఉద్విగ్నము కాగా రథంలో కూర్చుండిపోయాడయ్యా అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్పడం జరిగింది. సో మళ్ళా సంజయుడే ఈ అధ్యాయంలో కూడా మొదటి శ్లోకం సంజయుడి చేత చెప్పబడుతుంది. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదనః. సో ఆ సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఇంకా సంజయుడు ఆ విధంగా చెప్తున్నాడు ఏమనంటే, మనసు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండి ఉన్నటువంటి అర్జునుని చూసి శ్రీకృష్ణుడు ఈ విధంగా పలికెను అని చెప్తున్నారు. అంటే అప్పటి వరకు కూడా అర్జునుల్లో కలిగినటువంటి భావాలన్నీ కూడా సంజయుడు చెప్పి ఇక చెప్తున్నాడు. ఆ విధంగా ఆ రథంలో కూర్చున్నటువంటి మనసంతా కృంగినవాడు, శోకతప్త హృదయంతో నిండి ఉన్నటువంటి ఆ కళ్ళ నిండా నీరును తెచ్చుకున్నటువంటి అర్జునుని చూసి ఆ కృష్ణ భగవానుల వారు ఏం మాట్లాడుతున్నారో, అక్కడ ఏం చెప్తున్నారో ఆ విషయాన్ని సంజయుడు చెప్తూ ఉన్నారు. సో ఇక్కడ నిన్నటి అర్జున విషాద యోగము మొదటి ఆ యోగంలో అంటే సాధారణంగా ఈ లౌకికమైనటువంటి జాలి, శోకము, కన్నీరు అనేవన్నీ కూడా ఆత్మను గురించినటువంటి అవగాహన లేకపోవడానికి గల కారణాలే అని చెప్తూ ఉన్నారు. ఆ నిత్యమైనటువంటి ఆత్మ పట్ల చూపేటువంటి జాలి ఏదైతే జాలియే ఆ ఆత్మానుభవము అని చెప్తున్నారు. సో అయితే ఇక్కడ ఈ విధానంలో ఆ కృష్ణ భగవానుల వారిని మధుసూదన అనేటువంటి పదంతో సూచించడం జరిగింది. అంటే ఇక్కడ ఆ మధువు అనేటువంటి రాక్షసుణ్ణి సంహరించినటువంటి వాడు ఆ కృష్ణ భగవానుల వారు. ఆ మధువు అనేటువంటి దానవుణ్ణి రాక్షసుణ్ణి సంహరించినటువంటి వాడు. అలాగే మనలో కలిగేటువంటి సందేహాలు, అలాగే అర్జునుల్లో కలిగినటువంటి ఆ మోహము, ఆ కారుణ్యము, అంటే ఈ ఆత్మతత్వాన్ని గురించి తెలియనటువంటి కారణంగా తనలో కలిగినటువంటి ఆ జాలి, శోకము, కన్నీరు అవన్నీ కూడా ఆత్మను గురించినటువంటి అవగాహన లేకపోవడానికి గల కారణం. సో అది తెలియనటువంటి ఈ మనసులో కలిగినటువంటి సందేహాలన్నీ కూడా దానవులతో పోల్చబడతారు, అంటే రాక్షసులుగా చెప్పబడతారు. సో అంటే ఆ రాక్షసులను సంహరించినట్లుగా ఆ కృష్ణ భగవానుల వారు అర్జునుల్లో కలిగినటువంటి ఆ సందేహాలు అనేటువంటి రాక్షసులను సంహరించవలసినదిగా అనేటువంటి భావనతో ఈ పదం ఉపయోగించారని చెప్తారు. సో ఇక ఆయన శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అన్నాడట చెప్తున్నారు. శ్రీ భగవానువాచ కుతస్త్వా కష్మలమిదం విషమే సముపస్థితం
అనార్య జుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నారట, ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది అని ఆ కృష్ణ భగవానుల వారు అర్జునుడితో అంటున్నారట. అర్జున్ మొదటి ఏమని, ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో, అంటే ఇక్కడ ఏంటి, క్షత్రియుడుగా అర్జునుడు యుద్ధం చేయడానికి వచ్చాడు. ఆ యుద్ధ భూమిలో నిలబడి ఉన్నారు. మరి యుద్ధం చేయాల్సినటువంటి సమయాలలో ఆ బాణాలన్నీ కూడా పక్కన పెట్టేసి, నేను యుద్ధం చేయలేనయ్యా, నా బంధువులను చంపలేను అనేటువంటి విషయాలు చెప్తూ, నాకు వారిని ఎవరిని కూడా చంపడం, వాళ్ళంతా నన్ను చంపినా పర్వాలేదు కానీ, వధించినా పర్వాలేదు కానీ నేను యుద్ధం చేయలేనయ్యా, నా మనసంతా ఏదో అయిపోతుంది అనేటువంటి భావనలో కరుణ ఆ తృప్త హృదయంతో కంటి నిండా నీళ్లు పెట్టుకుని ఉన్నటువంటి ఆ అర్జున్ని చూసి కృష్ణ భగవానులు అంటున్నారు, ఇటువంటి సమయంలో ఏంటి యుద్ధం చేయడానికి వచ్చినావు? అంతా కూడా యుద్ధ శంఖాలు పూరించారు. అటువంటి ఆ సమయంలో నీవు యుద్ధం చేయనని అంటున్నావు. ఇది ఒక ఉన్నతమైనటువంటి వ్యక్తికి తగదయ్యా, క్షత్రియుడిగా నీకు ఇది తగదు. నువ్వేదో నా బంధువులు మిత్రులు అనుకుంటూ యుద్ధం చేయనని అంటున్నావు, కానీ ఇలా యుద్ధం చేయకుండా నీవు యుద్ధం నుండి వెనుదిరిగినట్లయితే ఒక పిరికి పంద అలాగా యుద్ధం చేయకుండా పారిపోయాడు అనేటువంటి వస్తుంది. నువ్వేవో వాళ్ళందరినీ ఉద్ధరిద్దాము అనేటువంటి అనుకుంటున్నావు. అది నీకు ఉన్నత లోకాలకు దారితీగ, అంటే నీకు అది మంచి కలగజేయకపోగా నీకు అపకీర్తినే కలగజేస్తుంది. ఎందుకంటే ఆ లోకంలో తర్వాత ఉన్న వాళ్ళందరూ చెప్తారు, యుద్ధం చేయడానికి వచ్చినటువంటి అర్జునుడు వారందరినీ, ఆ యుద్ధంలో ఉండేటువంటి సైన్యాన్ని అంతా చూడగానే యుద్ధం చేయకుండా పారిపోయారు అనేటువంటి ఒక అపకీర్తి వస్తుంది అయ్యా నీకు అంటూ ఆ అర్జునుడికి చెప్తూ ఉన్నారు కృష్ణ భగవానుల వారు. సో ఇక్కడ భగవాన్ అనేటువంటి పదాన్ని శ్రీకృష్ణ భగవాన్ కృష్ణుడికి వాడడం జరిగింది. ఇది సంస్కృత పదము అని చెప్తారు. ఈ పదము ఆ వ్యాసుడి యొక్క తండ్రి అయినటువంటి పరాశురి ముని ఆయన ఈ విధంగా, అంటే భగవాన్ అనేటువంటి పదాన్ని ఎవరికి ఉపయోగించాలి, ఎవరికి పడితే వాళ్ళకి ఆ భగవాన్ అనేటువంటి పదాన్ని ఉపయోగించకూడదు అనేటువంటి విషయాన్ని చెప్తున్నారు ఇక్కడ. అంటే భగవాన్ అనేటువంటి పదము ఎప్పుడు కూడా సర్వ సంపదలు కలిగినటువంటి వాడికి, అలాగే సర్వశక్తి కలిగినటువంటి వాడు, పరిపూర్ణమైనటువంటి కీర్తిని కలిగినటువంటి వాడు, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, అలాగే సంపూర్ణమైనటువంటి వైరాగ్యాలు కలిగి ఉన్నటువంటి వారు ఎవరైతే ఉంటారో వారిని భగవాన్ అని అంటారట. సో ఆ విధంగా ఆయన నిర్వచించినటువంటి ఆ నిర్వచనం ప్రకారంగా ఆ ద్వాపర యుగంలో వచ్చినటువంటి శ్రీకృష్ణ భగవానుల వారు సంపూర్ణమైనటువంటి ఐశ్వర్యాన్ని, ఆ సంపూర్ణమైనటువంటి శక్తిని, సంపూర్ణమైనటువంటి జ్ఞానాన్ని, సంపూర్ణమైనటువంటి బలాన్ని, సంపూర్ణమైనటువంటి అందాన్ని, ఆ సంపూర్ణమైనటువంటి వైరాగ్యాన్ని ప్రదర్శించినటువంటి వాడు. సో అందుకే ఆ కృష్ణ భగవానుల వారిని భగవాన్ అని పిలవడం జరుగుతుంది. సో ఇక్కడ కృష్ణ అనేటువంటి పదం ఆల్ అట్రాక్టివ్, అంటే సర్వ ఆకర్షకుడు. సో అన్నిటినీ ఆకర్షించగలిగేటువంటి ఆయనే మదనమోహనుడు అని అంటారు. అంటే మహా అట్రాక్టివ్ గా ఉండేటువంటి మన్మధుడిని సైతము అట్రాక్ట్ చేయగలిగేటువంటి వాడు. సో అలాగే ఈ లోకాలన్నిటిలోనూ కూడా మహా ఉన్నతమైనటువంటి అందంగా ఉండేటువంటి రాధారాణి మనసును దోచుకున్నటువంటి వాడు. సో కనుకనే ఆల్ అట్రాక్టివ్ అనేటువంటి సర్వ ఆకర్షకుడు అనేటువంటి ఆ పదం ఆ కృష్ణుడిది. సో కాబట్టి ఆయన పేరులోనే సర్వ ఆకర్షకుడు అనేది. సో ఆయన భగవానుడిగా సంబోధించబడుతున్నాడు. ఆయన తప్ప మరెవరు కూడా భగవాన్ అనేటువంటి సంబోధన ఇక్కడ సూచించడానికి వీలు కాదు అని చెప్తుంటారు. సో అదేవిధంగా ఆయన అంటున్నాడు ఇంకా, క్లైభ్యం మాస్మ గమ పార్త నైతత్వయుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. ఓ పార్త, అంటే ఇక్కడ ఆ అర్జునుడు శ్రీకృష్ణ భగవానుల వారి యొక్క తండ్రి అయినటువంటి ఆ
వసుదేవుని యొక్క సహోదరి పేరు పృత, ఆమె సో ఆమె యొక్క తనయుడు కావడం వల్ల పార్థ అని పిలవడం జరుగుతుంది. ఆయన అంటున్నాడు కృష్ణ భగవానులో, ఓ పార్థ, ఈ పతన కారణమైనటువంటి నపుంసకత్వానికి అంటే చేతగానితనానికి లొంగిపోవటం నీకు తగదు. సో ఓ పరంతప, ఈ హృదయ దౌర్బల్యము విడిచిపెట్టి యుద్ధానికి లెమ్ము అంటూ అర్జునుడిని కృష్ణ భగవానుల వారు యుద్ధ ఆసక్తుల్ని చేయడానికి ప్రయత్నం చేస్తున్నాడు. నీవు ఈ పతనం అంటే చేతగానితనానికి లొంగిపోవడం నీకు తగదయ్యా. ఎందుకంటే ఇక్కడ ఆ పార్థ అంటే పృతతనయ అనేటువంటి ఆ పదాన్ని ఉపయోగించడం ద్వారా ఆయన తన తల్లి తరపున ఉండేటువంటి ఆ గొప్పతనాన్ని తెలియజేస్తున్నారు. అదేవిధంగా చేతగానితనానికి నువ్వు లొంగిపోవడం మంచిది కాదయ్యా అంటూ మరొక వెంటనే ఓ పరంతప అని సంబోధించారు. అంటే శత్రువులను తప్పింపచేసేటువంటి వాడు, అందరు శత్రువులను జయించగలిగేటువంటి వాడు అనేటువంటి మీనింగ్ వస్తుంది. నువ్వేమో సాధారణమైనటువంటి వాడు కాదయ్యా అర్జున అంటూ ఓ పరంతప అంటూ ఆయన్ని సంబోధిస్తూ ఈ హృదయ దౌర్బల్యాన్ని విడిచిపెట్టి యుద్ధం చేయడానికి లేవయ్యా అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు అర్జున్ని కార్యోన్ముఖుణ్ణి చేయడానికి ఆయన సన్నద్ధం అవుతున్నారు. సో అలా అనగానే ఇక అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజారహ వరిసూదన. సో ఆయన అంటూ ఉన్నాడు ఇంకా అర్జునుడు, ఓ శత్రు సంహార. మరి ఇక్కడ కృష్ణ భగవానుల వారు కూడా సాధారణమైనటువంటి వాడు కాదు. ఆయన చిన్న పిల్లవాడుగా ఉన్నప్పటి నుండే అనేకమైనటువంటి రాక్షసులనందరినీ సంహరించినటువంటి వాడు. ఈ కురుక్షేత్ర యుద్ధానికి ముందే ఆ భూలోకంలో ఉండేటువంటి మహా రాక్షసులను రాజులనందరినీ కూడా సంహరించి ఆ కురుక్షేత్ర యుద్ధంలో పాండవులు గెలవడానికి సన్నద్ధంగా ఏర్పాటు చేసినటువంటి వాడు. కనుకనే కృష్ణ భగవానుల వారు కూడా మహోన్నతమైనటువంటి శత్రు సంహారుడు. సో కనుకనే అర్జునుడు అంటున్నాడు కృష్ణ భగవానుల వారిని, ఓ శత్రు సంహార, ఓ మధుసూదన, అంటే మధుసు అనేటువంటి రాక్షసుని సంహరించినటువంటి వాడా, పూజార్హులైనటువంటి భీష్మ ద్రోణాదుల వంటి వారిని బాణాలతో నేను ఎలా ఎదుర్కొనగలనయ్యా? నేను పూజించవలసినటువంటి మా పెద్దవాళ్ళు, మా పితామహుడైనటువంటి ఆ భీష్ముడు, అలాగే నాకు విద్యలు నేర్పినటువంటి నా గురువైనటువంటి ద్రోణాచార్యులు నాకు ఎదుటి పక్షంలో యుద్ధం చేయడానికి వచ్చారయ్యా. మరి నేను పూజించవలసినటువంటి అటువంటి పెద్దలు యుద్ధం చేయడానికి వస్తే వారి మీద నేను ఎలా బాణాలతో కొట్టగలనయ్యా నేను అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతున్నాడు, నువ్వు యుద్ధం చెయ్యవయ్యా అంటే ఈ సాకులు చెప్తున్నాడు ఇక్కడ అర్జునుడు. ఇంకా అంటున్నాడు ఆయన, గురున హత్వాహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్ధ కామాంస్తు గురుని హైవా భుంచీయ భోగాన్ రుదిర ప్రదిగ్ధాన్. సో గురువులైన మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించుట కంటే ఈ లోకంలో భిక్షమెత్తుకుని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే, వారిని వధించినచో మేము అనుభవించు సమస్తము రక్త పంకిలమగును. సో ఇక అంటున్నాడు ఆయన అర్జునుడు, నాకు గురువులుగా ఉండేటువంటి మా భీష్మ పితామహులు అలాగే ద్రోణాచార్యులు వంటి వారిని వారి యొక్క జీవితాలను పణంగా పెట్టి, అంటే వారి మీద యుద్ధం చేసి వారిని ఒకవేళ సంహరించి మేము ఈ యుద్ధంలో గెలిస్తే కంటే కూడాను మేము ఈ లోకంలో యుద్ధం చేయకుండా నేను భిక్షమెత్తుకుని జీవించటమే నాకు ఉత్తమమైనదిగా అనిపిస్తుందయ్యా కృష్ణ అంటున్నాడు అర్జునుడు. వారందరూ కూడా ఏదో లాభాలను ఆ దుర్యోధనుడు వైపు ఉండి ఏదో లాభాలు, భౌతికమైనటువంటి లాభాలను వారు కోరుచున్నప్పటికీ కూడా వారందరూ కూడా పూజింపదగినటువంటి పెద్దలే కదా. మరి అటువంటి వారిని వధించి ఈ రాజ్యాన్ని మేము పొందినట్లయితే ఈ పొందేటువంటి ఈ మొత్తము కూడా రక్త పంకిలం అవుతుంది కదా. అటువంటి దాన్ని మేము ఎలా అనుభవించగలము? హరే కృష్ణ మాతాజీ, ఏమన్నా వాయిస్ ప్రాబ్లం ఉందా ఎవరికైనా? లేదు ప్రభుజీ, బానే ఉంది, బానే వస్తుంది ప్రభుజీ. లోగా ఉంది అని పెడుతున్నారు ఎవరు? లోగా ఉందని పెట్టారు.
అవును ప్రభుజీ, అది వాళ్ళ ఫోన్ ప్రాబ్లం ప్రభుజీ. వాళ్ళ మీ వాయిస్ ఓకే ప్రభుజీ. ఓకే దెన్ నో ప్రాబ్లం. హరే కృష్ణ అండి. ఒకసారి వాళ్ళని చూసుకోండి అండి, మీరు మిగతా వాళ్ళు కూడా. హరే కృష్ణ. సో ఆ విధంగా చెప్పినటువంటి అర్జునుడు ఇంకా అంటూ ఉన్నాడు ఏమనంటే, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యానిశ్చితం బ్రూహి తన్మే శిష్యస్తేహాం షాది మాం త్వాం ప్రపన్నం. సో ఆ అర్జునుడు కృష్ణ భగవానుల వారితో ఈ విధంగా అంటున్నాడు, మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుచున్నాను. నేను నీ శిష్యుడను మరియు నీకు శరణాగతుడను, దయచేసి నాకు ఉపదేశించుము. సో ఎప్పుడైతే ఆ కృష్ణ భగవానుల వారు అర్జునుడిని ఆ విధంగా మందలిస్తున్నాడు, ఆ మందలించిన తర్వాత ఆయన ఈ విధంగా చెప్పాడు. అది చెప్పి ఇంకా అంటూ ఉంటాడు, వారందరినీ చంపుకొని అలా తీసుకునే దానికంటే మేము అని చెప్పేసి ఇంకా మేము జయిస్తామో రాజ్యంలో వారు జయిస్తారో తెలియదు కదా అని చెప్పేసి ఇక చివరికి ఈ విధంగా కృష్ణ భగవానుల వారికి శరణవుతున్నాడు. ఏమనంటే ఇక్కడ మమకారము అనేటువంటి దోషము కారణంగా, అంటే నా బంధువులు నా వారు అనేటువంటి ఒక మమకారం అనేటువంటి మోహం కారణంగా నేను ఇప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది ఆ శాంతిని కోల్పోయానయ్యా. నేను ఇటువంటి పరిస్థితులలో ఏది శ్రేయస్కరమో అనేటువంటిది నాకు అర్థం అవడం లేదు. అందుకే నేను నిజంగా ఏది శ్రేయస్కరమో చెప్పమని నిన్ను అడుగుతున్నాను. నిన్ను అడుగుతున్నటువంటి నేను ఇంతకు ముందులా నీకు నీ యొక్క స్నేహితుడను కాదు, నీ భావబామర్దులు ఇద్దరు కూడాను కృష్ణార్జునులు, అలాగే మంచి స్నేహితులు కూడాను. అంటే నీ స్నేహితుడుగాను నీ బంధువుగాను నేను అడగడం లేదు, నేను నీకు శిష్యుడను మరియు శరణాగతుడను. నేను నీకు పూర్తిగా శరణాగతి పొందుతున్నాను. నీవు ఏది చెప్తే అది వినడానికి నేను సిద్ధంగా ఉన్నాను, దయచేసి నాకు ఉపదేశించవయ్యా అంటూ. సో అర్జునుడు ఆ కృష్ణ భగవానులో, ఎందుకంటే సాధారణంగా స్నేహితుల మధ్య సంభాషణ జరిగితే అది సాధారణంగా లైట్ గా ఉంటుంది. ఏదైనా చెప్పాడనుకో ఊకోవయ్యా అంటాం. అదే గురువుని అలా అనలేము. సో కనుకని ఇక్కడ గురువుగా స్వీకరించాడు. ఆయన్ని మించినటువంటి ప్రామాణికమైనటువంటి గురువు ఎవరున్నారు? జగద్గురువు, కృష్ణం వందే జగద్గురుం. సో కాబట్టి ఈ మొత్తానికి కూడా ప్రామాణికమైనటువంటి గురువు ఆ కృష్ణుణ్ణి గురువుగా స్వీకరించాడు అర్జునుడు. అలాగే స్వీకరించడమే కాకుండా నేను నీకు పూర్తిగా శరణాగతుడును అంటున్నాడు. సాధారణంగా ఇక్కడ శరణాగతి అంటే నేర్చుకోవడానికి కుతూహలం ఉండాలి అని చెప్తారు. అలాగే మనలో ఉండేటువంటి ఆ బలహీనతలను అంగీకరించి అణుకువగా ఉండాలి అని చెప్తారు. జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును కోరుకోవడమే శరణాగతి. ఇప్పుడు అర్జునుడు చేసినటువంటిది కూడా అదే. ఆయనకి సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువు ఆయన్ని కృష్ణుణ్ణి, జగద్గురువు అయినటువంటి కృష్ణుణ్ణి ఆయన ప్రామాణిక గురువుగా తీసుకున్నారు. అలాగే మనకు కూడా జీవితంలో ఎప్పుడైనా ఇటువంటి సవాళ్లు, సమస్యలు ఎదురైనప్పుడు ఒక ప్రామాణికమైనటువంటి గురువును ఆశ్రయించడము, లేదా ఒక ఆధ్యాత్మికమైనటువంటి గ్రంథం భగవద్గీత, భాగవతం వంటి గ్రంథాలను ఆశ్రయించడం చేసినట్లయితే వాటిని ఎలా ఎదుర్కోవచ్చు అనేటువంటి మనోధైర్యం మనకు లభిస్తూ ఉంటుంది. సో అలాగే ఇక్కడ శరణాగతికి అవసరమైనటువంటి నిబంధనలు కూడా ఉన్నాయని చెప్తారు. ఏంటంటే విఫలాన్ని, బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత మనకి ఉండాలి అని చెప్తారు. వారు మాత్రమే శరణాగతి పొందగలుగుతారు. ఎందుకంటే మన విఫలాలను మనము పక్కన పెట్టేసి, అంటే ఒప్పుకోకుండా, మన బలహీనతలను మనం ఒప్పుకోకుండా మనం ఎదుటి వాళ్ళు చెప్పేటువంటి దాన్ని వినలేము. కనుకనే ఆయన చెప్తున్నారు ఇక్కడ మనకి జనరల్ గా సాధారణ చెప్తారు, శరణాగతికి అవసరమైనటువంటి నిబంధనలు విఫలాలు మరియు బలహీనతలను అంగీకరించేటువంటి నమ్రత, ధైర్యం ఉండాలి అని చెప్తారు. సో వీటిని అంగీకరించినదే మానవుడు జీవితంలో సఫలము కాలేడు.
మన విఫలాలన్నీ కూడా పక్కన పెట్టుకొని మనం పోతూ ఉన్నట్లయితే ఎప్పుడు కూడా మనం విజయం సాధించలేము. మన బలహీనతలను మనం తెలుసుకోలేకుండా ఉండుకుంటూ ఉన్నంత వరకు మనం ఏది సఫలం చెందలేము. అలాగే ఇంకా చెప్తున్నారు ఇక్కడ, చెప్తారు సఫలానికి తండ్రులు ఎక్కువ. ఎప్పుడైనా విజయం సాధిస్తే దానివల్ల నా వల్ల వచ్చింది అని ఎంతో మంది దాన్ని పొందడానికి, దాన్ని తన వైపు ఖాతాలో వేసుకోవడానికి ప్రయత్నం చేస్తారు. కానీ ఎప్పుడైనా అది విఫలమైందనుకోండి, ఆ విఫలాన్ని ఎవరు కూడా అంగీకరించరు ఎక్కువగా. అందుకే ఇక్కడ చెప్తున్నారు సఫలానికి తండ్రులు ఎక్కువ కానీ విఫలం అనాథ అని చెప్తారు. విఫలమైనప్పుడు దాన్ని ఎవరు కూడా దాన్ని అంగీకరించరు. సో అందుకనే చెప్తారు ఈ శరణాగతికి అవసరమైనటువంటి నిబంధనలు అని చెప్తున్నారు. సో ఆ విధంగా వారి మధ్య జరిగినటువంటి సంభాషణ తర్వాత మరలా సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సంజయ ఉవాచ ఏవ ముక్త్వా హృషీకేశం గుడాకేశ పరంతప న యోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో ఇంకా ఆయన చెప్తున్నాడు, సంజయుడు ఈ విధంగా చెప్తున్నాడు ధృతరాష్ట్రుడితో, శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు, పరంతప అంటే శత్రువులను తప్పింపజేసేటువంటి అర్జునుడు శ్రీకృష్ణుడితో ఓ గోవింద నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడట. నేను నీకు శరణాగతుడను, నీ శిష్యుడను, నాకు ఏది శ్రేయస్కరమో అది చెప్పు అని చెప్తూ ఇక నేను యుద్ధం చేయలేనయ్యా అని చెప్పేసి ఆ విధంగా మౌనంగా ఉండిపోయాడట అర్జునుడు. సో ఇంకా చెప్తున్నాడు సంజయుడు, తమువాచ వృషీకేశ ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. ఓ భరతవంశీయుడా, అంటే ఇక్కడ ధృతరాష్ట్రుణ్ణి అంటున్నాడు ఈ సంజయుడు. ఆ సమయంలో అంటే ఆ విధంగా మౌనంగా ఉండిపోయినటువంటి అర్జునుడు చూస్తున్నటువంటి ఆ సమయంలో యుద్ధం చేయనయ్యా అంటూ, నేను నీ శిష్యుడినయ్యా అంటూ శరణాగతి పొంది ఆడ ఉన్నటువంటి మౌనంగా ఉండిపోయినటువంటి ఆ సమయంలో రెండు సేనల మధ్య విషాద వసుడై ఉన్నటువంటి అర్జునుడితో శ్రీకృష్ణుడు మందహాసంతో ఇట్లు పలికాడయ్యా. సో ఎప్పుడైతే అర్జునుడు, ఇప్పటిదాకా వారిద్దరు స్నేహితులు, దాదాపు ఒకే వయసులో ఉండేటువంటి వారు, భావాభామర్దులు, అవన్నీ వదిలేసి ఎప్పుడైతే అర్జునుడు నేను నీ శిష్యుడను, నీకు నేను శరణాగతి పొందాను అని ఎప్పుడైతే పూర్తిగా సరెండర్ అయ్యాడో కృష్ణ భగవానుల వారికి, ఆ రెండు సేనల మధ్య విషాదంతో నిండి ఉన్నటువంటి అర్జున్ని చూసి ఒక చిరు దరహాసంతో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలికాడు అని చెప్తున్నారు. సో ఇక ఆయన భగవద్గీతని ప్రారంభించారు. ఇక్కడ నుండి భగవద్గీత ఆ వాస్తవంగా ప్రారంభమవుతుంది. ఆ భగవంతుడు ప్రారంభిస్తున్నాడు బోధనలు, ఆయన యొక్క గీత గానం ప్రారంభమవుతుంది ఇక్కడి నుంచి. వాస్తవానికి భగవద్గీత ఇక్కడి నుంచి ప్రారంభమవుతుందండి. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూంచ నాను శోచంతి పండితాః. సో ఎప్పుడైతే అర్జునుడు కృష్ణ భగవానుల వారిని గురువుగా స్వీకరించి నీకు నేను శరణాగతుడిని అన్నాడో, ఇక తన గురుస్థానాన్ని స్వీకరించాడు. ఇప్పటి వరకు స్నేహితుడుగాను భావభావాలుగా ఉన్నటువంటి వారు కృష్ణ భగవానుల వారు తన గురుస్థానాన్ని స్వీకరించి ఇక చిరునవ్వుతో ఆ మందహాసంతో అర్జునుని ఇలా అంటున్నాడట, నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు, కానీ దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు అర్జున. వివేకవంతులు చనిపోయిన వారి గురించి కానీ బ్రతికి ఉన్న వారి గురించి కానీ దుఃఖింపరు అంటూ భగవంతుడు ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు. మొదట్లో చెప్పుకున్నాం, జాలి, దయ, ఈ శోకము ఇవన్నీ కూడా ఆత్మను గురించినటువంటి జ్ఞానం లేని వారికి కలిగేటువంటి భావాలు అని చెప్తారు. కానీ అర్జునుడు మొదటి అధ్యాయంలో చెప్పాడు, మనము వారంటే దుర్మార్గులు, మనం అన్నీ తెలిసిన వాళ్ళము, ఎందుకు యుద్ధాన్ని ఆపకూడదు అన్నాడు.
అలాగే కుటుంబ సాంప్రదాయాలు చెడిపోతాయి, పెద్దవాళ్ళంతా కూడా యుద్ధంలో మరణిస్తే అని చెప్పాడు అని చాలా. అలాగే గురువులు వారితో నేను ఎలా యుద్ధం చేయాలి, వారు ప్రాపంచిక సుఖాలను కోరినప్పటికీ నాకు గురువులే కదా, నాకు పెద్దవాళ్లే కదా, నేను ఎలా యుద్ధం చేయాలి, అలాగే వారిని చంపుకుని మేము ఈ రాజ్యాన్ని అనుభవిస్తున్నట్లయితే రక్తాన్ని రక్త పగిలమవుతుంది కదా అని చాలా చాలా మాటలు మాట్లాడాడు కదా. సో అందుకే అంటున్నాడు కృష్ణ భగవానుల వారు, ఇప్పటి వరకు విన్నాడు ఆయన మాట్లాడుతూ ఉన్నంతసేపు, ఒక ప్రామాణికమైనటువంటి గురువుగా ఆయన చెప్తూ ఉన్నంత వరకు విన్నాడు. ఇప్పుడు గురుస్థానాన్ని స్వీకరించి ఈ విధంగా అంటున్నాడు, నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావే కానీ అనవసరమైనటువంటి విషయం కోసం నీవు దుఃఖిస్తున్నావయ్యా. నీవేదో వివేకవంతుడిలాగా మాట్లాడావు ఇప్పటిదాకా. మరి మాట్లాడినటువంటి నువ్వు ఆ వివేకవంతులు ఎవరైతే వారు ఉన్నారో, ఆ ఆత్మజ్ఞానం తెలిసినటువంటి వారు చనిపోయిన వారి గురించి కానీ బ్రతికి ఉన్న వారి గురించి కానీ వారు దుఃఖించరయ్యా. సో కాబట్టి నువ్వెవరో మా బంధువులను, మా గురువులను, మా వారందరినీ చంపేస్తాను, అందరు చస్తాను అంటున్నావు. అలాంటి చనిపోయేటువంటి వారి గురించి ఆ వివేకవంతుడు, వాస్తవమైనటువంటి జ్ఞానం తెలిసినటువంటి వాడు ఎవడు కూడా ఆ చనిపోయేటువంటి వారి గురించి కానీ బతికున్నటువంటి వారి గురించి కానీ దుఃఖించరయ్యా. మరి నీవేమో దుఃఖిస్తున్నావు కానీ మాటలేమో కోటలు దాటుతున్నాయి అంటాం కదా మనం అప్పుడప్పుడు. సో అలా చేస్తున్నావు. సో కానీ ఇక్కడ అనవసరమైనటువంటి విషయం గురించి నీవు దుఃఖిస్తున్నావు అంటూ ఆ ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నాడు ఆ సాక్షాత్తు దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి. తద్వారా మనం అందరము ఈ మానవాళ్ళంతా తెలుసుకోవలసినటువంటి అంశాలండి ఇవి. నత్వేవాహం జాతునాసం నత్వం నేమే జనాదిపాహ నచైవ న భవిష్యామః సర్వే వయమతః పరం. సో నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయము ఏదియును లేదు. ఇక ముందు భవిష్యత్తునందు మనం ఎవ్వరము ఉండకపోము. సో ఆయన చెప్తున్నారు ఇక్కడ. ఆ విధంగా వివేకవంతుడు ఎవడు కూడా చనిపోయిన వారి గురించి కానీ బతికి ఉన్న వారి గురించి కానీ బాధపడరని చెప్తున్నారు. నేను గాని అంటే ఆ కృష్ణ భగవానుల వారిని గురించి చెప్తున్నారు. నీవు గాని అంటే అర్జునుడు. అలాగే ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఈ రాజులందరూ గాని నిలిచి ఉండని సమయం అంటూ ఏదీ లేదు. అంటే వారు ఉండని సమయం అంటూ ఏదీ లేదు. ఇక ముందుకు భవిష్యత్తునందు కూడా మనం ఎవ్వరము ఉండకపోము. అంటే ఇక ముందు ఉన్నాము, ఇప్పుడు ఉన్నాము, భవిష్యత్తులో కూడా మనమంతా ఉన్నాం. అంటే గడిచిపోయినటువంటి కాలంలో మనం ఉన్నాము, ప్రస్తుతము ఉన్నాము, అలాగే భవిష్యత్తులో కూడా ఉంటాము అనేటువంటి విషయాన్ని చెప్తున్నారు. అంటే ఆత్మ అనేటువంటిది మరణము లేనటువంటిది, శాశ్వతమైనటువంటిది, మరణించేటువంటిది ఈ భౌతిక దేహమే అనేటువంటి భావనతో ఆ భగవంతుడి యొక్క బోధనలు జరుగుతూ ఉన్నాయండి అని చెప్తున్నారు. అంటే ఇక్కడ మనం చనిపోతుంది అనుకునేటువంటిది ఏదైతే ఉందో అది ఈ దేహం మాత్రమే. అంటే నేను అనేటువంటి మనం ఏదైతే ఉన్నామో అది శాశ్వతమైనటువంటి ఆత్మ. ఆ ఆత్మకు మరణం లేదు అంటూ ఈ ఆత్మకు దేహానికి మధ్య వ్యత్యాసాన్ని ఈ శ్లోకంలో ఆయన చెప్తున్నారు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీర స్తత్ర నముహ్యతి. సో ఆయన అంటున్నారు దేహదారి అంటే ఈ దేహాన్ని ధరించినటువంటి ఆత్మ జీవుడు నిరంతరము ఈ దేహమునందు బాల్యము నుండి యవ్వనమునకు, యవ్వనము నుండి వృద్ధాప్యమును అలాగే క్రమంగా పొందుతున్నట్లు జీవాత్మ కూడా మరణ సమయమున మరొక దేహమును పొందును. అట్టి మార్పుచే ధీరుడెప్పుడు మోహమునందడు. ఓ అర్జున, ఈ దేహాన్ని ధరించినటువంటి జీవుడు నిరంతరము ఈ దేహంలో బాల్యము నుండి యవ్వనమును అలాగే యవ్వనము నుండి వృద్ధాప్యమును క్రమంగా పొందుతున్నట్లే జీవాత్మ కూడా ఒక దేహము నుండి మరొక దేహానికి మారుతూ ఉంటుందయ్యా. ఆ విషయం తెలిసినటువంటి ధీరుడెప్పుడు కూడా ఈ విషయాన్ని గురించి మోహమునందడు అంటూ చెప్తుంది. ఎందుకంటే మనం చిన్నప్పుడు మనం అందరూ కూడా ఒకసారి గుర్తు చేసుకున్నాం అనుకోండి. చిన్నప్పుడుగా ఉన్నటువంటి ఫోటో చూస్తే అది నేను అంటాం. మరి అప్పుడున్నటువంటి దేహం వేరు, ఇప్పుడు ఉన్నటువంటి ఈ దేహం వేరు. యవ్వనం కొంత వయసుకు వచ్చిన తర్వాత, స్కూల్ ఏజ్కి వచ్చిన తర్వాత ఉండేటువంటి దేహం మళ్ళీ చూస్తే అది నేనే అంటాం.
కానీ మరి అది ఇప్పుడు ఉన్నటువంటి మనము అది కాదు, అంటే దేహంలో మార్పు ఉంది. అలాగే యవ్వనంలో వచ్చినప్పుడు, అలాగే ఇంకా కొంత నడివేసుకు వచ్చినప్పుడు, ముసలితనానికి వచ్చినప్పుడు, ఈ విధంగా క్రమంగా మన ఫోటోలన్నీ కూడా చూసుకున్నట్లయితే అది నేను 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 అంటాం. ఎవరు నా నేను అంటే ఆ శాశ్వతమైనటువంటి ఆత్మ. అది మనకి ఆత్మతత్వాన్ని బోధిస్తూ ఉన్నారు. సో మనకి సాధారణంగా మనం ఏ విధంగా ఉన్నామంటే స్థూల శరీరము అది మరణంతో ఏర్పాటవుతుంది అని చెప్తారు. అలాగే సూక్ష్మ శరీరము ముక్తితో ఏర్పడుతుంది, తర్వాత ఆత్మలుగా ఉన్నాయని చెప్తాం, మూడు కలిసినటువంటి. సో ఇక మరణం తర్వాత సూక్ష్మ శరీరము మరియు ఆత్మ తర్వాత స్థూల శరీరంలోనికి, మరొక స్థూల శరీరంలోనికి మారుతుంది. ఏ విధంగా అయితే మనం ఒక మంచి వస్త్రాలు కుట్టించుకుంటాము, పాత చొక్క అది కొంతకాలం వాడితే పాతబడిపోతూ ఉంటుంది. ఆ పాతబడిపోయినటువంటి దాన్ని తీసేసి మరొక కొత్త వస్త్రాలను ధరిస్తూ ఉంటుంటాం. సో అదే మాదిరిగా ఆత్మ ఒక దేహాన్ని నుండి మరొక దేహంలోనికి మార్పు చెందుతుంది అని చెప్తూ ఉన్నారు. సో ఈ స్థూల శరీరం అనేటువంటిది సాధారణంగా ఈ పంచ మూలకాలతో, అంటే భూమి, గాలి, ఆకాశము, నీరు, అగ్ని అనేటువంటి పదార్థాలతో ఏర్పడింది అని చెప్తారు. అలాగే సూక్ష్మ శరీరము అనేటువంటిది మనసు, అలాగే మనసు, తర్వాత ఫాల్స్ ఈగో మరియు బుద్ధి అనేటువంటి దాంతో ఉంటుంది అని చెప్తారు. ఆత్మ వేరుగా ఉంటుంది. సో ఈ ఆత్మ అనేటువంటిది సాధారణంగా మనం ఈ భౌతిక దేహం ఏదైతే ఉందో ఒక యంత్రం ఉన్నట్లయితే ఆ యంత్రంలో ఉండేటువంటి డ్రైవర్ లాంటిది ఆత్మ. అలాగే మనము సాధారణంగా ఏం చేస్తున్నామంటే ఈ పంజరము, ఆ పంజరంలో ఉండేటువంటి పక్షిగా మన ఈ దేహం అనేటువంటిది పంజరము, ఆ పంజరంలో ఉన్నటువంటి పక్షి ఆత్మను అనుకున్నట్లయితే ఈ పంజరాన్ని మనము జాగ్రత్తగా చూస్తున్నాము. అంటే ఈ పంజరానికి బాగా మెరుగులు పెడుతున్నాం, పాలిష్ చేస్తాము, ఏదో చేస్తున్నాము. అది చేస్తూ ఆ పంజరంలో ఉన్నటువంటి పక్షిని మనము పోషించకపోయినట్లయితే అదేం చేస్తుంది, క్షీణించి కొంతకాలానికి అదే నశించిపోతుంది. సో అలాగే మనం కూడా మన ఆత్మతత్వాన్ని తెలుసుకోకుండా ఈ దేహం గురించే ఆలోచించడం అశ్రద్ధ చేస్తూ ఉన్నాము అని చెప్తూ ఉంటారు. సో ఈ ఆత్మ ఎలాగైతే డ్రైవర్ ఉన్నంత వరకు ఈ కారు నడుస్తూ ఉంటుందో, ఈ దేహంలో ఆత్మ ఉన్నంత వరకే ఆ దేహంలో ఉండేటువంటి అన్ని కూడా, మనం ఈ కళ్ళు ఉంటాయి ఇప్పుడు చూడగలుగుతున్నాం, అంటే ఈ దేహంలో చైతన్యం ఉన్న వరకు, అంటే ఆత్మ ఉన్నంత వరకు ఈ చేతులు కదిలించగలుగుతాం. ఎప్పుడు అంటే చైతన్యం ఉన్నంత వరకు, ఆత్మ ఉన్నంత వరకు వినగలుగుతాం, అది కూడా. కానీ ఎప్పుడైతే ఈ దేహాన్ని ఆత్మ వదిలిపోతుందో అప్పుడు ఈ చేతులు ఇక్కడే ఉంటాయి, కళ్ళు ఉంటాయి, చెవులు ఉంటాయి, నాలుక ఉంటుంది, నోరు ఉంటుంది, ఏది కూడా చేయలేము. ఎప్పుడు ఈ దేహాన్ని ఆ ఆత్మ వదిలిపోయినప్పుడు అదే శవంగా పిలువబడేటువంటిది. సో మనం అందుకే చూడండి, ఒకసారి మామూలుగా మనం ఆలోచించుకుంటే ఎవరైనా పోతే ఫలానా వాడు పోయాడు అని చెప్తాం. మరి ఇప్పటిదాకా ఉన్నటువంటి దేహం అక్కడే ఉంది. రామారావు, ఎల్లయ్యో, పుల్లయ్యో, ఎవరు రామ్మోహన్ రావు ఎవడో అనుకోండి, పోతే ఏమంటుకున్నాం, పోయాడు అని అంటాం. పోయింది ఎవరు? మరి అక్కడే ఉంది, దేహం అంతా అక్కడే ఉంది. సో అన్నీ ఉన్నాయి, కానీ ఏది పని చేయవు. సో ఆత్మ ఉన్నంత వరకే ఈ దేహంలో అన్ని కూడా సక్రమంగా పనిచేస్తుంటాయి. వాటి గురించి ఇంకా డీటెయిల్ గా వచ్చేటువంటి అధ్యాయాల్లో చూస్తాం. ఇంకా అంటూ ఆయన చెప్తున్నారు, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాః తాం స్థితిక్షస్వ భారత. ఓ భారత, ఓ కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికంగా కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము ఎండాకాలము వచ్చిపోవడం లాంటివి. కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి. ఇది ఇంద్రియ అనుభూతి వలన కలుగుతుంది. సో చెప్తున్నారు, ఓ అర్జున, ఈ సుఖ దుఃఖాలు కలగడము, మానవుడి యొక్క జీవితంలో సుఖ దుఃఖాలు కలగడం అనేటువంటిది మన కాలక్రమంలో ఎలాగైతే చలికాలము ఎండాకాలము వచ్చిపోతూ ఉంటాయో అటువంటివేనయ్యా. అవి తాత్కాలికంగా వచ్చిపోయేవి, ఈ సుఖాలైనా దుఃఖాలైనా. కానీ వీటిని ద్వంద్వాలు అని అంటారు. మానాలు, గౌరవ అగౌరవాలు లాంటి ఈ ద్వంద్వాలు, సుఖ దుఃఖాలు లాంటి శీతోష్ణాలు, చలి ఎండ అనేటువంటి ఏదైతే ఉన్నాయో ఇవి
లాంటివేనయ్యా ఈ మన జీవితంలో కలిగేటువంటి ఆ ద్వంద్వాలన్నీ కూడా, అవన్నీ కూడా తాత్కాలికంగా వచ్చేవి. వాటన్నిటిని కూడా మనం ఎటువంటి కలతలు చెందకుండా ఓర్చుకోవడం మనిషి అనేటువంటి వాడు తప్పక నేర్చుకోవాలి. మరి ఈ సుఖదుఖాలు అనేటువంటి ద్వంద్వాలు ఎందుకు కలుగుతాయంటే, ఈ భౌతిక ప్రపంచంలో ఇంద్రియానుభూతిని, ఆ ఇంద్రియాల యొక్క తృప్తి, మన కంటికి కనిపించేటువంటివి, మన చెవులకు వినిపించేటువంటివి, మన నాలుకకు రుచి అనిపించినవి, వీటినన్నీ మనం పొందాలి అనేటువంటి ఒక భావనలో ఉండడం వల్లనే ఈ సుఖదుఖాలు వంటివి కలుగుతూ ఉన్నాయ్యా అని చెప్తూ ఉన్నారు. సో మనం సాధారణంగా చలికాలం ఇప్పుడు అనుభవిస్తున్నాం. ఈ చలికాలం వచ్చింది కదా అని చెప్పేసి మన దైనందిక కార్యక్రమాలు, చల్లగా ఉంది కదా స్నానం చేయడం వదిలేయము, అలాగే ఎండాకాలం వస్తే వంట రూమ్లోకి వెళ్ళి వంటలు చేసుకోవడం మానేయం. ఎలాగైతే ఓర్చుకుంటే కొంతకాలానికి వెళ్ళిపోతూ ఉన్నాయి. సో అలాగే ఈ జీవితంలో కలిగేటువంటి ఆ సుఖ దుఃఖాలు వంటి ద్వంద్వాలు, శీతోష్ణాలు వంటి ద్వంద్వాలన్నిటినీ కూడా ఓర్చుకోవడం మనిషి నేర్చుకోవాలి అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అవినాశితు తద్విద్ది ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య న కచ్చిత్ కర్తుమర్హతి. శరీరమంతా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని తెలుసుకొనుము అర్జున అని చెప్తున్నారు. ఆ అనశ్వరమైన ఆత్మను ఎవరు కూడా అంతం చేయలేరు. సో కృష్ణ భగవానుల వారు అర్జున్తో చెప్తున్నారు, సో ఈ ఆత్మ ఏదైతే ఉందో అది ఈ శరీరం అంతా వ్యాపించి ఉన్నదయ్యా. అటువంటి ఆ ఆత్మ నాశనము లేనటువంటిది. ఆత్మను ఎవ్వడూ నాశనం చేయలేరు. అటువంటి ఆ అనశ్వరం అంటే నశింపు లేనటువంటి ఆత్మను ఎవరు కూడా అంతం చేయలేరు. నీవెవరినో చంపుతాను, ఏదో చేస్తానని అంటున్నావే, అదేమీ లేదు. నువ్వెవడో చంపలేదు, నువ్వెవరిని చంపవు అనేటువంటి ఆత్మ అనేటువంటిది శాశ్వతంగా ఉండేటువంటిది, దాన్ని ఎవరూ చంపలేరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన ఆత్మ జ్ఞానాన్ని ఇంకా బోధిస్తున్నారు. నజాయతే మ్రియతేవ కదాచిత్ నాయం భూత్వా భవితా వాన భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. ఆత్మకు పుట్టడము చావడము అనేవి లేవు. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడము జరగదు. అది జన్మరహితము, శాశ్వతము, అనాది సిద్ధము అయిన ఆత్మ నిత్యము. అందువల్ల శరీరాన్ని నాశనం చేసినా అందులోని ఆత్మ మాత్రం చావదు. సో అంటూ ఆ ఆత్మ యొక్క శాశ్వతత్వాన్ని మరలా చెప్తున్నారు ఈ శ్లోకంలో. ఆత్మ అనేటువంటిది చావడం కానీ దానికి చావు పుట్టుకలు లేనటువంటిది అని చెప్తున్నారు. అది ఒకప్పుడుండి మరొకప్పుడు లేకపోవడం అంటూ ఉండదు అది. సో అది ఎటువంటి జన్మ తీసుకునేటువంటిది కాదు అని చెప్తున్నారు. అంటే జన్మరహితంగా ఉండేటువంటిది, శాశ్వతంగా ఉండేటువంటి, అంటే అప్పుడే సృష్టించబడేది కాదు అని చెప్తున్నారు. ఇక్కడ జన్మ తీసుకోవడం అంటే సృష్టించబడేటువంటిది కాదు, శాశ్వతమైనది, ఎప్పటి నుండో ఉన్నటువంటిది, అది నిత్యమైనటువంటిది. అందువల్ల ఈ శరీరాన్ని నశింపజేసినా కానీ అందులో ఉండేటువంటి ఆత్మ మాత్రము చావదయ్యా అని చెప్తూ ఉన్నారు. సో ఆత్మ అనేటువంటిది శాశ్వతం అని చెప్తున్నారు. ఆత్మ మరియు ఈ భౌతిక దేహాలు ఒకదాంతో ఒకటి ఉన్నట్లుగా ఉన్నా కానీ కలవదు. భూమి ఆకాశం కలిసినట్లుగా కనిపిస్తుంది. ఆకాశం అన్నిటితో సూక్ష్మత్వం వల్ల దేంతో కూడా కలయదు అది. సో అదే మాదిరిగా ఈ ఆత్మ మరియు దేహం ఎప్పుడూ కూడా కొంతకాలం అలా కలిసినట్లు ఉన్నప్పటికీ కూడా అది ఈ దేహంతో కలియదు అని చెప్తున్నారు. సో ఈ ఆత్మ అనేటువంటిది హృదయ స్థానంలో ఉంటుంది అని చెప్తారు. అలాగే ఈ ఆత్మ ఒక దేహం నుండి మరొక దేహంలోనికి మారుతూ ఉంటుంది అని చెప్తారు. అలాగే ఆత్మ యొక్క పరిమాణం చూసుకున్నట్లయితే మన ఎంట్రుక కొన భాగాన్ని తీసుకొని 10,000 భాగాలుగా కట్ చేస్తే ఒక భాగంలో ఉండేటువంటి అంత సూక్ష్మంగా ఉంటుంది ఆత్మ అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన ఆత్మ యొక్క నివాస స్థానాలు అది మార్చుకుంటుంది అని చెప్తున్నారు. ఎలా మారుస్తుందంటే చెప్తున్నారు ఇక్కడ, వాసాంశి జీనాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి. సో ఆయన చెప్తున్నారు, మనిషి చెరిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలు వేసుకున్నట్లు
ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాన్ని స్వీకరిస్తుంది అని చెప్తున్నారు. సో ఎలాగైతే ఇప్పుడు ఈ శరీరం తయారైనటువంటి శరీరం కొంతకాలం పెరుగుతుంది, పెరిగి తర్వాత స్థిరంగా ఉంటుంది, స్థిరంగా ఉన్న తర్వాత తనకు సంబంధించినటువంటి వాటిని మళ్ళీ సృష్టిస్తుంది, తర్వాత క్రమంగా క్షీణించిపోతుంది, చివరికి అది నశించిపోతుంది. అటువంటి ఆ సమయంలో ఇలా ఉండి క్రమక్రమంగా ఆ దేహం మార్పులు గురి అయ్యి చివరికి మరలా నశించిపోతుంది. మరలా ఆ సమయంలో ఆత్మ ఈ దేహాన్ని వదిలి మరొక దేహాన్ని మరలా వృద్ధి చెందుతుంది, క్షీణించిపోతుంది, మరలా చేస్తుంది. ఏ విధంగా అయితే అయినా మనము కొత్త బట్టలను పొంది వాటిని కొంతకాలం వాడుతున్నాం, ఎప్పుడైతే అవి క్షీణించిపోయి చినిగిపోయాయో వాటిని వదిలేసి కొత్త వాటిని ఎలాగైతే మనం తీసుకుంటున్నామో ఆత్మ కూడా అదే మాదిరిగా ఆ కృషించిపోయినటువంటి శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుందయ్యా అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన ఆత్మజ్ఞానాన్ని. నైనం చిందంతి శస్త్రాని నైనం దాహతి పావకః నైనం క్లేదయంత్యాపో నశోషయతి మారుతః. సో ఇంకా ఆయన చెప్తున్నారు, ఈ ఆత్మను ఆయుధములు ముక్కలుగా చేయలేవు, అగ్ని కాల్చలేదు, నీరు తడపలేదు, గాలి ఆరిపోవునట్లు చేయలేదు అని చెప్తున్నారు. సో వాయువు దేన్నైనా ఆర్పివేస్తూ ఉంటుంది, కానీ ఆత్మను అది ఆర్పివేయలేదు అని చెప్తున్నారు, ఆర్పలేదు అని చెప్తున్నారు. అలాగే మనం ఆయుధాలు తీసుకుంటే దేన్నైనా ముక్కలు ముక్కలుగా చేయగలుగుతాం, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రతి వస్తువును కూడా. సో కానీ ఆత్మను ఎట్టి ఆయుధాల చేత కూడా మనం ముక్కలుగా ఖండింపలేము అని చెప్తున్నారు. సాధారణంగా ఏ వస్తువునైనా నీటి చేత తడపవచ్చు, కానీ ఆత్మ నీటి చేత తడవదు అని చెప్తున్నారు. అలాగే అగ్ని దేన్నైనా దహించి వేస్తుంది తన పరిధిలో ఉన్నటువంటి దాన్ని. సో కానీ ఆత్మను అగ్ని దహింపలేదు అని చెప్తున్నారు. ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరుగనిది, అంటే నీటిలో కరగనటువంటిది అని చెప్తున్నారు. శాశ్వతమైనది, ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాత్ హార్యార్తే నత్వం శోషితుమర్హసి. సో ఇంకా ఆయన చెప్తున్నారు, పుట్టిన వానికి మరణం తప్పదు, ఈ భౌతిక ప్రపంచంలో పుట్టినటువంటి వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి ఈ అనివార్యమైన దానికోసం నీవు శోకించవద్దయ్యా. నువ్వేదో ఎవరినో చంపుతా అంటున్నావు, నువ్వు చంపినా చంపకపోయినా వాడు చావాల్సిందే వారి సమయం వచ్చినప్పుడు. సో కనుక పుట్టిన ప్రతివానికి మరణం తప్పదు, అలాగే మరణించినటువంటి ప్రతివాడు కూడా మళ్ళీ పుడుతూ ఉంటాడు. మరి అనివార్యంగా జరిగేటువంటి వీటి గురించి నీవెందుకయ్యా శోకిస్తున్నావు? నీ కర్తవ్యాన్ని ఏదైతే ఉందో దానిని నీవు నిర్వర్తించవయ్యా అంటూ చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోషితుమర్హసి. ఓ భరతవంశీయుడా, అన్ని దేహాలలోనూ ఉండే ఆత్మకు చావు అనేది లేదు, అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖించవలసినటువంటి అవసరం లేదయ్యా. సో నీవెవరినో చంపుతావు, గురువులు, మామలు, తాతలు అంటూ బంధువులు, స్నేహితులు అంటున్నావే, వీరెవ్వరికి కూడా ఈ ఒక దేహం నుండి మరొక దేహంలోనికి వారు మార్పు చెందడం తప్ప వారెవరూ కూడా అందులో ఉండేటువంటి ఆత్మ, శాశ్వతమైనటువంటి ఆత్మకు చావు అనేటువంటిది లేదు. కనుక ఈ ఉన్నటువంటి ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఈ జీవుల గురించి నీవు దుఃఖించవలసినటువంటి అవసరం లేదయ్యా అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తూ ఇంకా అంటున్నారు ఆయన, ఓ కుంతీపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గాన్ని పొందుతావు, శత్రువులను జయిస్తే రాజ్యభోగాలు అనుభవిస్తావు, అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యాలి అంటూ ఆయన యొక్క కర్మలు, స్వధర్మం, విద్యుక్త ధర్మాన్ని ఆయన మరలా ఇక్కడ బోధిస్తూ ఉన్నారు. ఇప్పటి వరకు ఆత్మజ్ఞానాన్ని బోధించినటువంటి ఆయన ఇక యుద్ధం చేయాల్సిందే, నీవు నీ కర్తవ్యాన్ని నీవు తప్పక నిర్వర్తించవలసిందే అంటూ
ఆయన యొక్క కర్తవ్యాన్ని గురించి చెప్తూ ఉన్నారు. ఓ కుంతి కుమారుడా, ధర్మయుద్ధంలో నీవు మరణించినట్లయితే స్వర్గాన్ని పొందుతావు. ఒకవేళ ఎదుటివారిని నీవు జయించినట్లయితే ఈ రాజ్యభోగాలు అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి నీ యొక్క కర్తవ్యమైనటువంటి యుద్ధం చేయవయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సుఖ దుఃఖాలను గాని, లాభ నష్టాలను గాని, జయాపజయములను గాని పట్టించుకోకుండా కేవలము కర్తవ్య నిర్వహణగా యుద్ధం చేయుము. ఈ విధంగా నిర్వర్తించడం వలన నీకు ఎన్నటికీ పాపము అంటదు. ఎందుకంటే వారిని యుద్ధంలో నేను సంహరించినట్లయితే ఆ దుర్మార్గులను చంపడం వల్ల మాకు పాపమే అంటుతుంది కదా అనేటువంటి ఒక భావనలో మాట్లాడాడు అర్జునుడు. సో అందుకే అంటున్నారు ఆయన, ఆ సుఖ దుఃఖాలు, లాభ నష్టాలు, జయాపజయాలు అంటే యుద్ధం చేయడం వల్ల లాభం వస్తుందా, నష్టం వస్తుందా, సుఖం జరుగుతుందా, సో లేదా దుఃఖం వస్తుందా అనేటువంటి విషయాలు పట్టించుకోకుండా నీ యొక్క కర్తవ్యం యుద్ధం చేయడం అనేటువంటి భావనలు, అంటే ఫలాపేక్ష రహితంగా కర్మలను నిర్వర్తించమని చెప్తూ ఉన్నారు ఇక్కడ. సో ఫలాలపైన మనం ఆపేక్ష లేకుండా మన కర్తవ్యంగా కర్మలను నిర్వర్తించమని చెప్తున్నారు. అలా చేసినట్లయితే ఎటువంటి పాపము అంటదు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నారు, ఆయన అంటున్నారు, ఓ అర్జున, ఇప్పటి వరకు ఈ జ్ఞానమును నేను సాంఖ్యయోగము అంటే ఆత్మతత్వము ద్వారా నీకు వివరించాను. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో అంటే బుద్ధి యోగాన్ని, అంటే ఎటువంటి ఫలాలను మనం ఆశించకుండా కర్తవ్యాన్ని నిర్వర్తించడం గురించి వివరిస్తాను, వినుము. ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధనముల నుండి విముక్తి పొందేదవు. అంటే మనం చేసేటువంటి పనులు మనల్ని బంధించకుండా ఉండాలి అంటే ఆ పనులపైన మమకారాన్ని, ఆ పనుల యొక్క ఫలాలపైన ఆపేక్ష లేకుండా మన యొక్క కర్తవ్యంగా పనులను మనం నిర్వర్తించినట్లయితే వాటికి సంబంధించినటువంటి ఆ కర్మ ఫలాలు మనకి అంటవు అని చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తున్నారు ఆయన, నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ బుద్ధి యోగాన్ని అంటే ఫలాపేక్ష రహితంగా మనము ఆ పనులను ప్రారంభించి, అంటే ఈ కర్మయోగంను ప్రారంభించి పూర్తి చేయలేకపోయినా అది వృధాగా పోదు, దోషం లేదు, ఎటువంటి దోషం లేదు అని చెప్తున్నారు. ఈ మార్గమును కొద్దిగా ఆచరించిన దారుణమైనటువంటి భయం నుండి అది మనిషిని కాపాడుతుందయ్యా అర్జున అంటూ చెప్తున్నారు. అంటే ఈ కర్మయోగం అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలను మనము ఆచరించడం ద్వారా అవి చేస్తూ చేస్తూ మధ్యలో పూర్తి చేయలేకుండా, ఎందుకంటే కాలం ఎవరి కోసం ఆగదు కనుక మధ్యలో పూర్తి చేయలేకపోయినా అది వృధాగా పోదు, ఎటువంటి దోషము ఉండదు అని చెప్తున్నారు. ఏ మాత్రం కొంచెం మనం దాన్ని ఆచరించినా అది మనకి మరు జన్మలో కూడా అది ఉపయోగపడుతుంది అని చెప్తూ ఉన్నారు. సో ఈ ఆధ్యాత్మికమైనటువంటి జ్ఞానానికి సంబంధించినటువంటి ఇంకా చెప్తున్నారు ఆయన, వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖాహ్యానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది, వారి లక్ష్యము ఒక్కటిగానే ఉంటుంది. అలా కాకుండా స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాలుగా పరుగెడతాయి అంటూ చెప్తున్నారు. అంటే ఈ భక్తి మార్గాన్ని ఎవరైతే, ఈ కర్మయోగ మార్గాన్ని ఎవరైతే ఆచరిస్తూ ఉంటుంటారో వారి యొక్క మనసు స్థిరంగా ఉంటుంది, వారి లక్ష్యము ఒకటిగానే ఉంటుంది అని చెప్తుంటారు. ఏదైతే గమ్యం వారికి ఉంటుందో దానిపైనే వారి మనసు కేంద్రీకరించబడుతూ ఉంటుంది. అలా కాకుండా ఉండేటువంటి వారు ఆ స్థిర సంకల్పం, ఒక స్థిరమైనటువంటి సంకల్పం తీసుకోలేని, సంకల్పం లేనటువంటి వాళ్ళు వారి యొక్క ఆలోచనలు పరిపరి విధాలుగా పరిగెడతాయ్యా అని చెప్తున్నారు. ఇక్కడ అర్జునుడు చిన్నవాడిగా ఉన్నప్పుడు వారి యొక్క గురువైనటువంటి ద్రోణాచార్యుడు వారికి ఒక టార్గెట్ ఇస్తాడట. అందరికీ కూడా, అర్జునుడు ఒక్కడే కాదు, అక్కడ ఉన్నటువంటి ఆ శిష్యులందరికీ చెప్తాడు. ఏంటంటే ఒక చెట్టుపై ఉన్నటువంటి పిట్ట కన్నుకు బాణం వేయటమో వారికి టార్గెట్ ఇస్తాడట. అప్పుడు
వారందరిని అడిగితే ఏం కనిపిస్తుంది ఆయన మీకంటే కొంతమంది చెప్తారట మాకు ఎక్కడి నుంచో కొండలు కనిపిస్తున్నాయి, ఆకాశం కనిపిస్తుంది అంటారట. మరికొంతమంది చెట్టు కనిపిస్తుంది, చెట్టుపై ఆకులు కనిపిస్తున్నాయి, పిట్ట కనిపిస్తుంది అని చెప్తారట. బట్ అర్జునుడికి వచ్చేటప్పటికి గురువు గారు మీరు ఇచ్చినటువంటి టార్గెట్ ఆ పిట్ట యొక్క కన్ను మాత్రమే నాకు కనిపిస్తుంది అంటాడు. అప్పుడు అర్జునుడిని బాణం వేయమని చెప్తాడట ద్రోణాచార్యుడు. సో ఆ విధంగా స్థిర బుద్ధిగా ఉండేటువంటి వారి యొక్క సంకల్పం, ఒక స్థిరమైనటువంటి సంకల్పంలో ఉండేటువంటి వారు ఎప్పుడు స్థిరాత్మకమైనటువంటి నిర్ణయాల ద్వారా ఉంటారు. అదే భక్తి మార్గంలో ఉండేటువంటి వారు, ఆ భక్తిలో ఉండేటువంటి వారు అని చెప్తారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, భోగైశ్వర్య ప్రసక్తానాం తయాపహృత సేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌ న విధీయతే. ఇంద్రియ భోగాలు, భౌతిక సంపదలపై మిక్కిలి మమకారంతో వారి బుద్ధి మోహానికి లోనయ్యి భగవత్ ప్రాప్తి పథంలో సాఫల్యానికి కావలసినటువంటి ఆ దృఢ సంకల్పాన్ని వారు కలిగి ఉండలేరు అని చెప్తున్నారు. అంటే ఎవరైతే ఆ భక్తి మార్గంలో ఉండకుండా ఒక స్థిరమైనటువంటి సంకల్పం లేకుండా ఎవరైతే ఉంటారో వారు ఆ ఇంద్రియ భోగాలు, భౌతికమైనటువంటి సంపదలు, ఈ తాత్కాలికమైన ఈ భౌతిక ప్రపంచంలో మనం ఉండేటువంటివి అనుభవిస్తున్నన్ని కూడా తాత్కాలికమైనటువంటివి. సో ఇటువంటి తాత్కాలికమైనటువంటి ఎంటదేది రానటువంటి దానికోసం ఆ సంపదలపైన మిక్కిలి మమకారంతో మనము ఉంటాము. బుద్ధి మోహానికి లోనవడం ద్వారా ఇక వాస్తవమైనటువంటి ఆ భగవత్ ప్రాప్తి, ఆ భగవంతుణ్ణి చేరుకోవాలి అనేటువంటి ఆ మార్గంలో వారు సాఫల్యం చెందలేకుండా, ఆ సాఫల్యం చెందడానికి కావలసినటువంటి దృఢ సంకల్పం వారిలో ఉండదయ్యా ఈ ఇంద్రియ లోలులై ఉండేటువంటి వారి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మా తే సంగోస్త్వ కర్మణి. సో ఆయన ఇంకా చెప్తున్నారు, ఓ అర్జున, నువ్వు కర్మ చేయడానికి మాత్రమే గాని ఆ కర్మ ఫలానికి అధికారివి కాదు. ప్రతిఫలాపేక్షతో కర్మలు చెయ్యకు, అలాగని కర్మలు చేయడం మానకు. సో అయినా ఆ కర్మలు అంటే ఫలాపేక్ష రహితమైనటువంటి కర్మలు చేయడాన్ని గురించి బోధిస్తూ ఉన్నారు ఆయన ఇక్కడ మనకి. అంటే మనము మన యొక్క కర్తవ్యాలను నిర్వర్తించడానికే ఉన్నాం, అంతేకాని ఆ కర్తవ్యంలో ఆ వచ్చేటువంటివన్నీ మనమే పొందాలి, దీన్నన్నీ మనమే భోగించాలి అనేటువంటి భావన ఉండవద్దు అని చెప్తా. అంటే ఆ దానికి ఆ ఫలాలకి మనం అధికారులం కావు అని చెప్తాం. సింపుల్ గా ఒకటి, మనం పరీక్షలు రాస్తామనుకోండి, లేదా ఏదైనా ప్రారంభిస్తాం, మన వంతుగా మనం పని చేయాలి, అంతేకాని ఇందులో రాస్తే పాస్ అవుతానా లేదా ఫెయిల్ అవుతానా, లేకపోతే ఇంకేదో చేస్తే ఇది సక్సెస్ అవుతుందా కాదనేటువంటిది మనకు అవసరం లేదు. మన కర్తవ్యంగా మనం చేస్తే ఖచ్చితంగా సక్సెస్ అవుతుంది. ఆ సక్సెస్ అయ్యేటువంటి ఫలాన్ని భగవంతుడు మనకి ఇస్తాడు. సో అదే చెప్తున్నారు ఇక్కడ, నీవు నీ కర్మను అంటే కర్మలు చేయడానికి మాత్రమే నీకు అధికారం ఉంది, కానీ ఆ కర్మ ఫలాలకు నీవు అధికారివి కాదు. అలాగే ఆ కర్మల యొక్క ఫలాల యొక్క ఆపేక్షతో పనులు చేయొద్దు అని చెప్తున్నారు. మరి ఆ కర్మ ఫలాలను ఆశించకుండా, నేను అనుభవించకుండా మరి నాకెందుకు అని చెప్పేసి ఊరుకోవద్దు అని చెప్తున్నారు. అలా అని చెప్పి కర్మలు చేయడం కూడా మానవద్దు అని చెప్తున్నారు. ఖచ్చితంగా ఈ జన్మ తీసుకున్నటువంటి జీవుడు తన దేహాన్ని పోషించుకోవడానికైనా కర్మలు చేయవలసిందే, తప్పక కర్మలు చేయాలి, కర్మలను ఆచరించమని చెప్తున్నారు. కాకపోతే ఆ కర్మ ఫలాలను ఆశించకుండా చేయమంటున్నారు. ఇంకా ఆయన ఇక ఆ కర్తవ్య భావనలను బోధించిన తర్వాత మరి ఎవరు ఈ జ్ఞానాన్ని పొందగలుగుతారు అనేటువంటి ఒక స్థిత ప్రజ్ఞుడు అనేటువంటి దాన్ని గురించి ఇక్కడ ఈ అధ్యాయంలో బోధిస్తున్నారు ఆయన. యదా సంహారతే చాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియానింద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్ఠిత. సో ఆయన చెప్తున్నారు ఇక్కడ, తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అవుతాడు అని చెప్తున్నారు. మరి ఎవరు స్థితప్రజ్ఞుడు
అంటే ఈ భౌతిక విషయాలపైన మమకారాలను పెంచుకోకుండా వీటికి చెలించకుండా ఎవరు ఉంటారు అని చెప్తున్నారు ఇక్కడ. తాబేలు ఏం చేస్తుందంటే తనకి అవసరం ఉన్నంత వరకు ఆ ఆ చిప్పలో నుంచి అవయవాలన్నింటినీ, తలను బయటకు తీస్తుంది, కాళ్ళను బయటకు తీస్తుంది, నడుస్తుంది, పోతుంది తన దగ్గరికి. ఎప్పుడైతే తనకు గమ్యం చేరిందో లేదా తనకు అవసరం లేదో అన్నిటినీ లోపలకు ముడుచుకుంటుంది, స్థిరంగా ఉంటుంది, దాన్ని ఏది కూడా సేధించలేదు. అదే మాదిరిగా మన చుట్టూ ఎన్నో ఇంద్రియ సుఖాలు ఉంటాయి. కానీ వాటి నుండి ఎవరైతే దృఢ నిశ్చయంతో, స్థిర సంకల్పంతో మనసుని స్థిరపరచుకుని ఆ ఇంద్రియాలకు అతీతులవుతారో, ఇంద్రియ వైరాగ్యాన్ని కలిగి ఉంటారో వారు స్థితప్రజ్ఞుడు అవుతారు అని చెప్తున్నారు. సో చెప్తూ ఇంకా చెప్తున్నారు ఈ భౌతిక ప్రపంచంలో, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో ఆయన అంటున్నాడు, ఎప్పుడు ఇంద్రియ విషయాల గురించే ఆలోచించే వాడికి వాటి మీద ఆసక్తి పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి, కోరికల నుండి కోపము కలుగుతుంది. సో ఇక్కడ మనం చెప్తున్నారు, సాధారణంగా జీవులం చేసే మనం ఇంద్రియ విషయాల గురించి ఊక ఆలోచించుకుంటూ పోతున్నట్లయితే ఏదైనా ఒక విషయాన్ని గురించి నిరంతరం దాని గురించి మనం ఆలోచిస్తూ ఉంటే దానిపైన మనకి ఆసక్తి పొందుతుంది. అంటే దాన్ని పొందాలి అనేటువంటి ఒక భావన మనలో కలుగుతూ ఉంటుంది. అదే ఆ ఆసక్తి కోరికలుగా మారుతూ ఉంటాయి. మరి ఆ కోరికలు నెరవేరినప్పుడు, అంటే ఇక్కడ ఆసక్తి కామంగా మారుతుంది, కోరికలుగా మారుతుంది. ఆ కోరికలు నెరవేరినప్పుడు కోపం వస్తుంది. కోపంలో ఆ మనిషి వివేకాన్ని కోల్పోయి మూర్ఖత్వంలో చేయకూడనటువంటి పనులన్నీ కూడా చేస్తూ ఉంటుంటారు. సో కాబట్టి ఆయన చెప్తున్నారు ఇక్కడ మనకి, ఎప్పుడు కూడా ఇంద్రియ విషయాల గురించే ఆలోచిస్తూ ఉన్నట్లయితే వాటిపైనే మనకి ఆసక్తి పెరుగుతూ ఉంటుంది. ఆ ఆసక్తి కామంగా మారుతుంది, ఆ కామము నుండి కోపం జనిస్తుంది అని చెప్తూ ఉన్నారు. కాబట్టి ప్రతి విషయాన్ని మనము అంటే ఆ ఇంద్రియ విషయాలను అనాసక్తులమై ఉండాలి అనేటువంటి కొంత చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో ఆయన ఇంకా చెప్తున్నారు మనకి, కోపము మూలంగా పూర్తి మోహం కలుగుతుంది, మోహము వల్ల మరుపు కలుగుతుంది, మరుపు వల్ల బుద్ధి నశిస్తుంది, బుద్ధి నాశనం వల్ల మనిషి పతనం చెందుతాడు. సో కాబట్టి ఆ అనవసరమైనటువంటి విషయాలపైన మోహాన్ని చేసుకోవద్దు అని చెప్తున్నారు. అటువంటి ఆ మోహం వల్ల మనకి స్మృతి విభ్రమ చెందుతుంది అని, బుద్ధి నశించిపోతుంది అని చెప్తూ ఉన్నారు. ఆ బుద్ధి నశించడం వల్ల మతిమరుపు కలిగి, అంటే ఇక్కడ మతిమరుపు వస్తుంది. ఆ మతిమరుపు వల్ల బుద్ధి నాశనం అయ్యి, ఆ బుద్ధి నాశనం వల్ల అంటే ఏది మంచి ఏది చెడు అనేటువంటి విషయాలను మనం ఆలోచించలేనటువంటి పరిస్థితులలో మనిషి పతనం చెందుతాడు అని చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, రాగద్వేష విముక్తైస్తు విషయానింద్రియాచైరన్ ఆత్మవశ్యైర్విధేయాత్మ ప్రసాదమధిగచ్చతి. కానీ సమస్త రాగ ద్వేషాల నుండి విడిబడిన వాడు మరియు నియమ నిబంధనలను పాటించడము ద్వారా తన ఇంద్రియాలను నియంత్రించగలవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహం పొందగలుగుతాడు. సో ఎవరైతే ఈ సమస్త రాగద్వేషాలు, ఈ ఇంద్రియ విషయాలు, మమకారాలు వీటి నుండి వదిలివేసినటువంటి వాడు, శాస్త్రాలలో నియమాలు నిబంధనలు ఏవైతే ఉన్నాయో వాటిని, ఆ శాస్త్ర నియమాలను సూత్రాలను పాటించగలిగినటువంటి వాడు, అలాగే తన ఇంద్రియాలను నియంత్రించగలిగినటువంటి వాడు. మనకు సాధారణంగా ఇంద్రియ విషయంలో కళ్ళు మనకు చూసిందంతా పొందాలి అనిపిస్తూ ఉంటుంది, చెవులు వినే వాటిని ఏదో వినాలి అనిపిస్తుంది ఎటువంటి, అలాగే నాలుక రుచులు, మనకి ముక్కు వాసనలు. సో అలాంటి ఈ ఇంద్రియ విషయాలను మనం నియంత్రించగలిగినట్లయితే దేనికి పడితే దాని వైపుకి వెంపర్లాడకుండా, ఆ ఇంద్రియ భోగాల కోసం తాపత్రయపడకుండా ఎవరైతే ఉండగలుగుతారో
అటువంటి వానికి ఆ భగవంతుని యొక్క అనుగ్రహము, అటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుని అనుగ్రహం పొందగలుగుతాడయ్యా అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే న శాంతి మాప్నోతి న కామకామి. సో ఆయన ఇంకా చెప్తున్నారు, సర్వదా నీటిని నింపుతున్నా నిశ్చలంగా నుండి సముద్రములోనికి నదులు ప్రవేశించుచున్నట్లు కోరికల నిరంతర ప్రవాహం చేత కలతనొందని మానవుడే శాంతిని పొందగలుగును. కానీ కోరికలను తృప్తి నొంద ప్రయత్నించు వారెల్లప్పుడూ అట్టి శాంతి పొందజాలరయ్యా అంటూ ఆ భగవంతుడు, మనం ఎవరు, ఏ జీవుడు శాంతియుతంగా ప్రశాంతంగా ఉండగలడు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో సాధారణంగా మనం చూస్తుంటాం, వివిధ కాలాలలో ఆ నదులు పొంగి పొరలుతూ వచ్చి సముద్రంలో కలుస్తూ ఉంటుంటాయి. ఒక్కొక్కసారి తక్కువగా కలుపుతూ ఉంటాయి. అవి ఏ విధంగా వచ్చి ఆ నదులు ఏ విధంగా వచ్చి ఆ సముద్రంలో కలిసినా కానీ సముద్ర మట్టంలో ఎప్పుడు కూడా సముద్రం నిశ్చలంగానే ఉంటుంది. నదులు కొన్నిసార్లు బాగా ప్రవాహాలతో వస్తూ ఉంటాయి, కొన్నిసార్లు సాధారణంగా వస్తూ ఉంటుంటాయి. ఎలా వచ్చినా కానీ అవి ఎప్పుడు కూడా సముద్రం ప్రశాంతంగానే ఉంటుంది. అలాగే ఈ నదుల మాదిరిగానే మనలో, మన చుట్టూ ఉండేటువంటి ఆ ఇంద్రియ విషయాలు, మన చుట్టూ ఈ భౌతిక ప్రపంచంలో మన చుట్టూ ఉండేటువంటి ఈ విషయాలన్నీ కూడా నిరంతరము మన్ని కలతకు గురిచేస్తూ ఉంటుంటాయి. సో కాబట్టి ఆ నిరంతరం మన చుట్టూ ఉండేటువంటి ఆ ఇంద్రియ విషయాలకు కలత నొందకుండా ఎవరైతే సముద్రంలాగా నిశ్చలంగా ఉండగలుగుతాడో, అంటే స్థితప్రజ్ఞుడిగా ఉండగలుగుతారో, అటువంటి వాడు శాంతిని పొందగలుగుతాడు. అటువంటి మానవుడు, అటువంటి మనిషి శాంతిని పొందగలుగుతాడయ్యా అర్జున అని చెప్తున్నారు. కానీ ఎవరైతే కోరికలు, అంటే ఈ భౌతికమైనటువంటి విషయాలపైన మమకారాలను పెంచుకొని వాటిని పొందాలి, వాటిని అనుభవించాలి అనేటువంటి భావనలలో ఉండి వాటిని తృప్తి నుండి, ఆ ఇంద్రియ విషయాలని కంటికి కనిపించిన దానల్లా పొందాలి అనేటువంటి భావన రావడం కానీ, లేదా నాలుక రుచి అనిపించిందనన్నా తినాలి అనే ఏదో భావనలు వచ్చినట్లయితే వాటిని తృప్తిపరచాలి అనే ఎవరైతే ప్రయత్నిస్తూ ఉంటుంటాడో అటువంటి వాడు ఎప్పుడూ కూడా శాంతిని పొందడయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఈ విధంగా. ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ కృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నారు, ఏషా బ్రహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. ఓ అర్జున, ఇదే ఆధ్యాత్మికము. ఇప్పుడు చెప్పినటువంటి ఆ విషయాలన్నీ కూడా ఆయన క్రోడీకరించి ఈ శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. ఓ అర్జున, ఇదే ఆధ్యాత్మికము, భగవన్మయము అయినట్టి జీవన విధానము. జీవుడి యొక్క జీవన విధానమే ఇవన్నీ కూడా అయ్యా. ఇప్పుడు నేను చెప్పిందంతా కూడా ఈ జీవన విధానం, ఇదే ఆధ్యాత్మికము, భగవన్మయము, భగవంతుడు అన్ని అయినటువంటి జీవన విధానమయ్యా ఇది. దీనిని పొందినటువంటి వాడి దృష్టి ఇక ఈ ప్రాపంచిక విషయాల మీదకు మల్లదు. అంటే ఆ ఆత్మతత్వాన్ని ఎవరైతే తెలుసుకుంటున్నాడో, అంటే మనిషి ఆ కృష్ణ భక్తి భావన లేదా ఆధ్యాత్మిక జీవనాన్ని తక్షణమే ఒక క్షణంలోనైనా పొందగలుగుతారు అని చెప్తున్నారు. సో అట్టి ఆ జీవన విధానం ఏదైతే ఉందో, ఈ స్థితి ఏదైతే ఉందో, అది అంటే ఆ స్థితప్రజ్ఞులాగా ఉండగలిగేటువంటిది కోటాది కోట్ల జన్మల తర్వాత అయినా కొంతమంది పొందలేకపోవచ్చు, కానీ కొంతమంది ఒక క్షణంలోనే పొందుతారు అని చెప్తున్నారు. ఏంటంటే ఆ ఆధ్యాత్మికమైనటువంటి విషయం ఆ భగవంతుని యొక్క కృప కలిగినప్పుడు. సో అదే చెప్తున్నారు ఇక్కడ, ఓ అర్జున, ఇదే ఆధ్యాత్మికము, భగవన్మయము అయినటువంటి జీవన విధానమయ్యా. దీనిని పొందిన వాడి దృష్టి ఇక మళ్ళీ ఈ ప్రాపంచిక విషయాల మీదకు మల్లదు. అటువంటి వాడు మరణ సమయంలో కూడా ఈ విధంగా, అంటే స్థిరంగా స్థితప్రజ్ఞుడు లాగా ఉండేటువంటి ఆ వ్యక్తి, విధంగా ఉన్నటువంటి వ్యక్తి విముక్తి పొంది,
ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటాడు. అంటే ఈ జనన మరణాలకు అతీతమైనటువంటి, ఇంతకుముందు చెప్పాడు కదా, పుట్టినవాడు మరణించక తప్పదు, మరణించిన వాడు పుట్టుక తప్పదు అనేటువంటిది ఈ భౌతిక ప్రపంచంలో జరిగేటువంటిది. మనం ఉన్నటువంటి ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి ప్రపంచం ఇది మనం ఉన్నది. సో దీనిలో ఉండేటువంటి వాడికి జనన మరణ చక్రం, ఈ సంసార సాగరంలో కొట్టిమిట్లాడుతూ ఉంటామని చెప్తారు. ఎవరైతే ఈ ఆత్మతత్వాన్ని, ఆత్మ జ్ఞానాన్ని, భగవన్మయాన్ని అయినటువంటి జీవన విధానాన్ని తెలుసుకోగలుగుతాడో, ఆత్మ సాక్షాత్కారాన్ని పొందుతూ ఉన్నాడో, అటువంటి వారి యొక్క దృష్టి మళ్ళీ ఈ భౌతిక విషయాలపైకి, ఈ ప్రాపంచిక విషయాలపైకి మల్లదయ్యా. అటువంటి స్థితప్రజ్ఞుడు ఎవరైతే ఉన్నారో వారు మరణ సమయంలో కూడా వారు దృఢమైనటువంటి నిశ్చయంతో, ఆధ్యాత్మిక విషయంతో ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉంటారు. అటువంటి వాడు జనన మరణాలకు అతీతమైనటువంటి శాశ్వతమైనటువంటి ఆనందాలను పొందగలిగేటువంటి ఆ భగవంతుని యొక్క దివ్య ధామానికి చేరుకుంటాడు అర్జున అంటూ ఆయన ఈ గీతా సారమంతా కూడా ఇందులో ఈ అధ్యాయంలో బోధించబడింది. సో అందుకే దీన్ని గీతాసారము, సాంఖ్యయోగము లేదా గీతా సారము అని చెప్తాము. సో మరి ఈ ఆధ్యాత్మికంగా మనం వృద్ధి చెందడానికి ఈ కలియుగంలో మనకున్నటువంటి మహోన్నతమైనటువంటి అవకాశము ఆ భగవంతుని యొక్క నామజపం. చైతన్య మహాప్రభువుల వారు అందరికీ పరిచయం చేసినటువంటి, అంటే ప్రచారం చేసినటువంటి ఆ విషయం ఈ కలియుగంలో ఈ కల్మషాల నుండి, భవబంధనాల నుండి ముక్తి పొందడానికి, ప్రారంభంగా ఆధ్యాత్మికంగా వృద్ధి చెందడానికి మనం చేయవలసినటువంటిది ఆ నామజపం, ఆ భగవంతుని యొక్క నామాలను జపించడము. అదే ఈ కలియుగంలో మనకు ఉన్నటువంటి మహోన్నతమైనటువంటి తరుణోపాయము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను జపించడము. సో ఈ అధ్యాయం ద్వారా మనం తీసుకోగలిగేటువంటి అంశాలు ఏంటంటే, ఇక్కడ వీఆర్ నాట్ దిస్ బాడీ, మనము ఈ దేహాలు కాదు, వీఆర్ స్పిరిట్ సోల్స్, మనము ఆ జీవాత్మలము. అలాగే ఈ సుఖ దుఃఖాలు అనేటువంటివి వస్తూ ఉంటాయి, పోతూ ఉంటాయి. మనిషి తప్పక వాటిని ఓర్చుకోవడం నేర్చుకోవాలి అని చెప్తున్నారు. అలాగే మరి ఆ విధమైనటువంటి ఆ నేర్పులు రావడానికి మనకి వీ షుడ్ సరెండర్ టు ది కృష్ణ, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారికి మనం శరణుజొచ్చాలి అని చెప్తున్నారు. సో దానికోసం మనం చేయవలసినటువంటిది ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. హరే కృష్ణ అండి, అందరూ జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అండి. సో ఈ జపాన్ని చేయడం ద్వారా మనం జీవితంలో సుఖంగా ఉండేటువంటి అవకాశం ఉంటుందని చెప్తారు.